이게 보존의 채널이거든요. 경쟁해가지고는 안 된다 이쪽은 생각하니까 아예 나는 없다 이렇게 생각해. 짝짓기 중에서는 이제 하나 있는데 이쪽이 짝지으면 애기가 나오잖아요. 이쪽이 있으면 요거는 이제 돌봄이고 50번은 큰 가마솥이에요. 큰 며느리들이 옛날에 가마솥이래, 가마솥. 가마솥. 가마솥 게이트. 바로 그거예요. 안방마님 딱 맞아. 안방마님 자기야, 이게 전통 요리 해가지고 그러니까, 배운 딱이야, 거 딱. 지금 여기서 큰 가마솥으로 지금 그러니까 네, 식당 하고 있잖아요. 지금 딱이야, 제대로 딱, 하시는 딱. 거예요. 아. 이거. 딱이야 딱. 그냥 아무나 오세요. 이게 딱이야 딱. 50번 있으신 거예요. 너무 신기하다 저거. 네, 50번 발이거든요. 우린 영어를 못해서 저거 봐도 해석을 못할 것 같아. 그리고 27번. 근데 저것도 잠깐이야. 그렇게 20번 열심히 조금 공부해놓고 더 또 자각을 못하고 사람. 인간이라는 게 그렇죠. 근데 저는 이게 머리 쪽은 다 비우네요. 비어 있다는 건 머리가 비었다는 게 아니라 미정이 이게 되어 있는데 아래쪽에. 수용적이에요, 되게. 무슨 이론을 듣든지 간에 수용적이에요. 이게 차 있는 사람들은 남의 얘기 잘 안 들어요. 무슨 이태로운 이론이 나왔어도 시간차에 뭐 이런 거 잡았어요. 제가 설명해도 잘 안 들어요. 자기 이미 고정된 생각이 이미 있는 거야. 넌 해. 이미 차 있으니까. 아유 뭐싹 비어 있네. 그러니까 어떻게 보면 6개가 비어 4개, 5개인데. 근데 이제 요 가슴 싸서 가마솥 게이트. 오. 난 돌봄의 게이트가 아니더라고. 가마솥 돌봄은 게이트. 일일이 그러니까 먹이는 거 말고 케어하고 이렇게 그런 건데 그거 아니시라는 나 얘기죠. 근데 아니더라. 예. 가마솥 게이트. 아니 통이 우리 크네. 친할머니가 진짜 좀 네. 약간 치맥기가 와갖고 우리랑 이제 같이 좀 살려고 좀 와 계셨는데 우리 여동생은 잘하는 거예요. 그거를 근데 나는 이게 안 되더라고 잘. 그래서 난 그때 알았어. 내가 아니구나. 근데 나는 간호사 하고 싶었거든. 되게 어떤 면에서 선생님하고 간호사가 되고 싶었는데 그래서 간호사 하면서 내가 지금 백여장사처럼 진짜 이게 되게 하려고 그랬는데 그게 아니라는 걸 알고 지금은 더 뭐냐면 내가 간호사 되고 싶었다고 했던 그 말조차 지우고 싶어. 그 정도로 아님을 알게 된 거예요. 그런 거를 잘 못한다는 걸 알게 됐어. 나 우리 엄마 아빠 돌아가시기 전에 내가 다 그랬던 이런 이유가 있었구나. 그러면 정금 씨 것도 알려주세요. 네. 양력생이라 아시는 거예요? 네, 6.25. 6.25? 오, 안 잊어버려, 안 잊어버려. 아니죠. 절대 안 잊어버리겠다. 양력생일이 네, 절대 안 까먹겠네요. 몇 년도? 69년이요? 9월 네. 25일. 네. 그런 것도 양력도 다 외우고 있구나. 아니 찾아보니까 6.25더라고. 그래갖고 이제 시간을 3시부터 5시, 오후요. 오후 3시, 5시간. 네, 네. 오후 4시간. 불장난수 한번 해볼까요? 그렇죠. 아우, 이거 이거는 불장난. 나무가 센 건가? 이 17가지. 저기다 뭐 비가 젖었나 먹어서 보다. 그래요. 술 먹어서. 한국에서 태어났죠. 네. 휙 던져. 이거 얼마만에 해보는 불장난이야. 오줌 싸. 아, 가뜩이나 스스로 가지고 지금 화장실 오줌 엄청 싸. 허벌나게 다니고 있구만. 아, 진짜. 전국을 다니면서 사투리를 다 배워가지고. 전라도에 가서 강의할 때 허벌나게 막 이러면서 강의하고. 아, 전국을 다 다니셨어요? 네, 지금. 아까 박랑이 게이트 있었잖아요. 네네, 맞아요. 진짜 박랑이. 지금 역마살이죠. 전국을 지금 다 다니겠어요. 선생님. 야, 정금 선생님은 지영민 선생님하고 완전히 달라요. 지영민 선생님은 이쪽이잖아요. 물론 가슴 센터는 여기 똑같은데 힘이 넘쳐. 퓨어 제너레이터 맞지? 아니, 저기 아까 지 선생님은 요 안에 모터가 요 네 개인데 모터가 하나도 없어요. 그러니까 체력이나 이런 거는 되게 모터는 약하시기 때문에 맞아요. 중간중간에 쉬셔야 돼요. 퓨어 제너레이터 맞죠? 그 다음에 중간중간에 퓨어 쉬어야 돼. 제너레이터죠. 아, 야, 저거 너무 신기하다. 그리고 비장센터 요것도 비어 있어요. 그러니까 그거 약해. 건강 면역도 약하고, 맞아요. 예, 그러다 보니까 이 4개 모토하고 그 건강 면역 센터가 없다 보니까 대체 의학을 많이 좋아하실 그래서 거예요. 엄청 근데 오히려 완전히 좋아하지, 완전히. 뭐이 비장의 너무 신기하다. 건강, 어여, 면역 오세요. 이런 것도 있겠다. 가장 강력한 일과 이 섹스의 장력이 이게 청고 센터거든요. 이 사람들이 여기가 있다 보니까 힘이 좋고. 아,
그분 센터까지 있으니까 모터 4개 중에 강력한 모터 모터 물론 4개까지 있다면 더 엄청나요. 밤새워서 그거 할 때만 장비별로 안 자고 하기 싫은 거는 또 그거 안 아닌데. 떨어져요. 노예처럼 살게 돼요. 근데 그게 그 건강 영역 그러니까 힘이 아주 좋고 건강하신 거죠. 그러니까 두 분이 같이 있으면 여기 불이 같이 들어와요. 그러면 우리가 그러면- 힘이 든다는 거네. 네, 그러니까 거기에 온도가 힘을 갖다가 좀 응? 힘이 그래서 우리 같이 있을 때 이렇게 뭔가 아까 이렇게 저 윈윈하는 뭐지? 듯한. 나중에 오신 그러니까 분들 있잖아요. 제너레이터로서 힘을 갖다가 힘을 주실 수가 있고 그 가이드 방이- 해주시고 안내해 주시고 골고루 잘 하는 것 같아. 불로 있으면 게이트는 없어요. 그래요? 옛날은 진짜 혼자 다녔었는데. 근데 혼자 회로가 잘 되니까 혼자 있어도 괜찮죠. 그런 부분은 있어요. 근데 혼자 뭘 그렇게 막 하는 걸 좋아하진 않아요. 혼자 있는 건 좋아하는데 뭐 혼자 일하고 이런 거보다 난 여럿이 모여서 하고 뭐 이런 걸 좋아해. 난 영화도 혼자 잘 봐. 저번에 분당 가서 우리 애들이 안 놀아줘갖고 나 혼자 영화 봤다니까. 근데 저는 그런 일은 아시지? 거의 없어. 저는 혼자 가는 거 별로 안 좋아해. 어쨌든 하루 종일 영화 5편. 옛날 우리 언니랑 그랬다. 아유, 왜 이래. 우리 언니랑 그래가지고 둘이 강남에서 5편은 아니고 3편 본 것 같았어. 영화 엄청 좋아. 5편 보면 눈에 빠지겠어요, 진짜. 나중에 눈 아프 맞아. 아픈 정도가 아니라 아침에 일어나서 자기 전까지 영화만 보는 거야. 밤새지, 밤새. 아, 밤새. 밤새. 내가 다 좋아하는 노래만 나와. 난 영화관에서 보는 걸 좋아해요. 영화를. 와 우리 정금 선생님은 진짜 어머님에 대한 그것만 잘 극복하시면 아니 이제 극복된 거예요. 네, 그러니까 사실은 이제 그러니까 그걸 알게 된 게 알리죠, 나한테 그리고 또 내가 말을 하게 된 거가 다 알고 이게 저도 이 노래. 된 거더라고. 사람에 대한 사랑이 70%. 괜찮잖아. 안 되잖아. 밤이라서. 그러니까 다양한 종류의 사람들을 다 받아들이고. 네. 저는 남녀 노소를 별로 안 보고. 그리고 남자들도 편해요, 이거. 뭘 할 때. 멤버들이 아주 잘 구성되셨습니다. 원장님. 이제 친구가 오는 시점부터 이제 우리가 활성화가 되는 거야. 내가 지금 오고 있잖아. 그치? 활성화가 되는 거야. 때가 돼야지 다 되는 거 같아. 이 노래 이어폰 끼고 혼자 들어도 진짜 좋아. 내가 고속버스에서 듣는 노래 이거. 5시간만 이렇게 이건 뭐예요? 이 알린 노래야. 지센터 정리들의 노래예요. 아까 방향성 사랑 정의된 사람들. 질센터. 그대만을 사랑한다. 한 사람만. 한번 봐봐. 성공했네, 드디어. 드디어? 이거 안 먹었는데? 누가 먹다 버렸어요? 아니야, 그거 일부러 태워봤어요. 아. 티라고. 아니, 이거 구워질 것 같아. 팝콘같이 튀는 거 아니야 혹시? 그러게. 그러니까 그러라고 궁금해서. 한번 해봐요. 뭐야? 예! 내 생각이 맞는 거. 진짜 그 우주인이 맞다. 고향대로 오네. 근데 꺼내서 먹어보고 싶다. 이거 어디 있어요? 이거 찍자. 저쪽에 있어요. 얼른 꺼내줘. 아니, 아직 안 익었어. 저쪽에 좀 더 익으면 맛있겠는데, 엎어져 있어. 어디? 찍자 어디? 고기 아니, 긴 저기 젓가락. 저 뒤에. 저 원장님 뒤에. 여기요. 아, 집게는 여기 있구나. 이거 꺼내봐요. 이거. 요거. 아, 감자 넣으셨구나. 아니, 감자 안 났어. 아니, 그니까, 옥수수. 여기. 그 새가 있어서 뜯어.
장갑 없어? 장갑 없어? 그냥 엄청 뜨거울 거예요. 장갑 없어? 장갑. 다른 방법이 있어요. 원장님 너무 귀여워. 예, 또 들어갔다. 이거 얼마나 뜨거운데? 꺼내야 돼. 어. 이거. 다 탔겠다. 탔어. 아니, 밑에는 저기 달릴 수 있어. 이제 이렇게 하고 꺼내봐요. 어때? 응? 꺼내봐. 응? 이거 꺼내봐요. 오. 안 돼요. 잔디 같아요. 요거 꺼내봐. 다 탔나? 이게 아니, 요거 딱 맞을 것 같은데? 타가지고. 이 찌개는 너무 작은데? 더 커야 되겠다. 아우! 어디요? 너무 탔어요. 아이고 어떻게 먹어? 아니, 옥수수 있는데 부른 더 알탕 같은데? 아우, 냄새. 옥수탕 냄새. 조금만 더 일찍 건졌어도 먹을 수 있었는데. 아유 매워. 이제. 구워 먹어. 아 옥수수 뭐야? 구워 먹는. 이건 아니잖아. 역시 천재야. 역시. 아, 역시 맞아 삶은 거보다 구운 걸. 돼지꾸는 달라. 맞아. 삶은 데다가 또 굽기까지. 야. 이거 아까 젓가락 아니 저기 줘봐요. 세. 야. 대박입니다 대박. 야. 역시 잘했네. 천재가 맞았어. 자, 이 장갑 좀 줘봐요. 원장님 장갑도 가지고. 안 돼. 이거 먹는다고 안 걸리거든? 꺼질 거 같아. 얼마나 고소한지. 나 이거를 하나 꺼내야 돼. 불 꺼져요. 다시 집어넣으면. 그렇게 걸쳐놓으면 될 것 같은데. 세상에 이런 맛이 없어. 선배이다. 둘다 아니 젓가락 아니 장갑 가지고 이거 하나만 꺼내갖고 이렇게. 진짜 맛있다. 어떤 거야? 이거 소스요? 가운데 거를 하나. 그냥 아까 그렇게 해가지고 구우면 됐을 텐데 왜? 아니 원장님 장갑 줘봐요. 제가 할게. 장갑이고 뭐 간단하게 해결되는 거. 에이 아니라니까. 이것만 딱 올려주면 아니라니까. 제가 아 할게. 그 위에다가 그럼 돼. 그렇지. 근데 불 직화의 느낌이 안 난다니까. 그러면 거기다가 올리면 되잖아요. 그거 넣고 지금 그 위에다가 뭘 하자는 거야? 아 이거를 먼저 그럼 꺼내고 올려야지. 집게로 집어줘야지. 내가 집을게요. 잠깐만. 응. 네, 뜨거운 거 좀 잘 집어. 빨리 올리세요. 왜? 그 위에다 넣는다고. 아, 그건 해도 괜찮은데? 아, 그럼 놓으세요. 감자, 나 보시라고. 일단 넣으세요. 아, 저 뜨거운 거 감자 잘 먼저. 집어줘. 감자 먼저 넣는가? 아우 뜨거워져요. 빨리 온 주세요. 어우, 안 뜨거워. 안 뜨거워요? 괜찮아. 너무 많이 넣지 마세요. 응. 아 6개. 구운 건 내일 먹어도 되니까. 아, 저기. 아 내일 먹어도 되니까. 내일 먹어. 아, 저 우리 애기들도 오니까. 아 맞아. 2-3명 더 오지. 됐어. 됐다. 아니, 그걸 왜 이것도 올려놔? 요거 구우래잖아. 아, 이렇게. 그냥 위에 또 올려놓으면 되지. 아니 그래도 직화의 돼지 느낌. 당신도 옥수수 또 올려줄까? 난 너무 많이 먹었어요. 기가 막힌 맛이 있지. 그런데 너무 많이 드시잖아요. 이거는 맛이 좋아서 그냥 또 들어가. 또 들어가, 여기서. 여기 떡도 있어. 아 떡은 저 위에 얹어 넣어도 되겠다. 예. 떡 던져놓고 같이. 그냥 줘보세요, 떡 하나만. 이거 아직 냉동이 돼. 아니 언제 냉동된 거. 오호. 이 맛 진짜 죽이다 죽여. 이거 봐라. 아 즐겁네. 진짜 죽여. 이건 또 구웠다가 내일 먹어도 돼. 원장님, 우리 송교수님하고 설거지 한 거 찍은 거 있잖아요. 그것 좀 올려주세요. 아, 송교수님한테 보내드리게. 그렇죠. 이 포럼 때 오셔가지고 설거지를 각자 하라는 거예요. 그래서 아니면 이렇게 몇 명 이렇게 해가지고
설거지를 거기 온 사람들이 이렇게 하게끔 하라고 그러는 거 같은데. 그래서 제가 조정님 그러면 오늘은 저희가 할까요? 그랬더니 그래서 저희가 그렇죠. 그렇죠. 장갑을 하나 가져오세요. 아니 그게 누구부터 안 돼. 내놔. 이게 거기 많아. 이 떡이 과연 기대하시라. 진짜 기대하시라. 기대하셔도 그거 이상의 그 맛이 나와. 뭐가 실망은 감자가 없어. 떡이 떡, 감자 모든 것이. 그래? 기대가 돼. 여기서. 이거 어쩌니? 피크. 네? 뭐예요? 기타 피크. 피크 거기 있어? 선생님 세탁기 돌리면 많이 나와요 원래 바지에서. 100개를 샀거든. 자꾸 잊어먹어서 기억력 지수가 나보다 더 나쁜 거지. 아니 샌들 신으면서 저런 나도 저번에 기억이 조금 낮게 나왔는데 또 아, 그 샌들 신으면서 양말 신는 거 그러니까 너무 꼭 저렇게 양말을 또 올려주네. 진짜 그게 하나 샌들이 원래 양. 그거는 아저씨 패션도 아니야 할아버지 패션이야 할아버지. 아왜 그랬어? 샌들의 양말은 진짜 할아버지 아 패션이야. 그러네 진짜. 내가 샌들 양말 신고 있네. 몰라. 본인이 뭐라고 했는지 알아들지 못해. 아니 근데 오늘 올려? 그 우리 지 선생님 저기 그 신발 트류기항용 신발 그거 대박이었어요 그게. 이거 뒤꿈치 이제 하기 싫어가지고 달았어. 이제 또 바꿔야 돼. 저 1년에 이거 몇 번 바꿔요. 하도 이것만 신고. 우리도 저걸 사가지고 수리기 안경으로 다니고. 이게 안 미끄러지고. 아 좋더라고. 물속에도 막 들어가고. 야 수류기 안경. 자 우리 예 실장님은 뭐 디자인인가 또 한번 가야지. 장가는 어떻게 가야 돼? 양력생일은 당연히 있을 거고. 네. 몇 시 태어난지 알아요? 시간은 잘 모르는데. 아 시간 몰라요? 네, 근데 저희 어머니가 전부 치다 가셨다. 저도 알아 가셨다고 했거든요. 그러니까 아침 오전 한 7시 근처지 않을까? 아니 전부 치는 거 아침에 전부 아침부터 쳐요? 이렇게 일찍 명절 잡았어. 때 명절때인가 보다. 네, 명절 때 전부 치러 가려다가. 신정이거든요. 아 신정 1월 1일 양력. 네. 와. 오. 절대 못 잊어. 그러면 성함이 이해를 뭐예요? 여기다 놔요. 이름 너무 멋있잖아. 예지후. 예술적이야. 아니 예지후 그러면 뭔가 그쵸? 예지몽 뭐 이런 생각 떠오르네. 예지하는 뭐 제후다. 뭐 맞아, 이런 맞아, 게. 맞아. 예지의 능력이 있는 제후. 예지후. 아, 우리 딸이 예지인데. 86년. 감자는 딸 조금만 있어요? 좀 적어놔요. 86년 어디다 적어놔요? 이걸로 적어놔요. 1월 1일이요. 저기 사이에 신정에 야, 요거 되게 좋다 이거. 요거. 얼마나 1월 1일 날 그 아침에 전부 치고 있다가 그럼 몇 시쯤에 전부 칠까요? 1월 1일 같으면 한 7, 8시? 그래도 오전에 아, 10시면 차려 지낼 테니까 네. 9시, 10시 아니 저희는 좀 일찍 붙여서 한 7, 8시 정도. 7, 8시 그때 붙이죠. 그 전에 벌써 준비가 다 끝나는데. 7시 야 진짜 일찍 깨어나네 우리는 저는 전부 치다가 쓰면은 아니 가는데 병원까지 가는 시간이 있으니까 한 8시쯤 아닐까? 아니, 저는 한 7시쯤 붙인 것 같아요. 좀 일찍 붙여요. 지금. 아니 7시에 붙이고 있다가 네. 그 다음에 병원에 갔으니까 병원 가는 시간이 뭐 엄마한테 한 확실하게 아, 한번 물어봐. 7시 반 7시 반 아 그렇구나. 병원 가는 시간이 있구나. 아 그 생각을 못했네. 7시 반, 뭐 한 30분 걸렸다 치고. 네. 7시 반, 8시. 병원이 더 멀지 않나? 서울이 이제 시골이에요, 서울이에요? 서울. 서울. 아, 서울. 서울에서 태어났죠? 네. 차가 오나 우리 나무 그만. 우와, 우리 김정금 선생님하고 비슷한데 에고센터 하나 또 붙어 있네. 아, 그러네. 에고센터. 근데 머리 요거는 또 뭐예요? 여기 좀 여기 빨간 거 여기 요거만 있잖아. 빨간 거 위에 내려오고 아래 올라온 거.
요거는 내려온 거는 과거에 대한 혼란이고요. 그게 정신적 압박. 빼는 게 아니라 아래쪽에서 빼버리면 아니 빼는 거 없어. 자기 타고난 건데 아래쪽에 그거에 대한 답을 줄 사람이 있으면 여기 불이 들어와요. 이렇게 있으면 아래쪽에 56번 있으면 불 들어오듯이 양쪽에 이렇게 있으면 불이 이렇게 들어오는 거예요. 아까 두 분이 이렇게 6번 있으면 우리도 6번 있지만 이렇게 연결되면 이렇게 불이. 근데 여기서 보면 여기 38번 제일 중요한 위에 이게 70%잖아요. 의식의 70%, 의식의 태양, 의식의 태양. 의식의 태양 70%는 뭐냐면 38번 투사. 투사인데 어떤 28번 아까 그 게임 플레이어 그 게임하듯이 인생을 사는 거하고 인생을 투사같이 사는 거. 그 두 가지가 같이 만나서 어떤 투쟁하는 그런 삶을 스트러글하는 어떤 그런 게 있는데 이거는 삶의 의미를 진짜 찾아가는 그게 있어요. 그래서 삶의 아까 게임 플레이 하듯이 찾아가는 그게 아까 태양이었는데 이쪽은 수사같이 투쟁하는 이렇게 아니 왜 노래는 그 노래가 아닌데 왜 트로트 춤이 나오세요? 그런 게 있어요. 분위기 망치기 저기가. 반대하고 파이터 어떤 그런 거죠. 파이터요? 네, 파이터. 그러니까 삶의 어떤 전투력 있죠. 전투적 정신. 그걸 갖다가 불태울 필요도 있죠. 그래서 이런 어떤 삶에 대한 어떤 뭐 전투적 오늘 시작할 때 파이터 같이 그래 새로운 날이 주어졌구나 파이팅 하듯이 그런 어떤 그런 성향이 있잖아요. 그런 성향을 타고났어요. 먹는 거를 찍어서 보내야 돼. 우리 가족들이 움직이질 않아. 먹는 거 좋아하시는 분들이 말이야. 빨리 자격을 나를 갖추려고 포기했구만. 전화도 안 해. 삐졌나봐. 포기 당하는 걸 좋아하시는 거 아니에요? 아, 삐졌나봐. 적절한 행동을 보증하는 어떤 사이킥한 어떤 심리적인 어떤 이거 저기다 넣어야 되겠다. 그런 거. 어서 오세요. 오. 뭐야? 언제 아이고, 애기는. 여기는 저기. 아, 여기 나요, 그럼. 우리 빨리 먹어야 되겠네. 우준아, 일로 와봐. 이라고 그러잖아요. 이렇게 심리적으로 심령적인 그런 기프트가 있어요. 나방들? 괜찮아. 하고 났는데 언제 어떻게 싸워야 될지를 아는 그런 거. 여기 옥수수 드세요. 이거. 아, 네. 이거 다 잘라놓은 거예요. 근데 부정적으로 나타날 먹는 때는 게 아니고요. 일반적인 규칙으로서 반대하는 아, 그냥 이거, 이건 이제 구워야 돼. 근데도 맛있을 것 같아. 일반적인 아직 더 구워야 돼. 바짝 구워요. 싸우려는 기준이 너무 터는 아니고. 부정 속에 긍정이 있고 긍정 속에 부정이 있으니까 그래서 어떤 이런 굉장히 기질이 센데 맞아요. 고집이 고집세요. 엄청 버텨. 이쪽 반대쪽 39번은 또 방해는 막 이런 거거든. 그러니까 투사 막 이런 반대 여기다가 뭐 장애 아유, 고집이 머리 딱 이렇게 큰 거야. 자기가 버티려고 하는 정확한 얘기. 잠자리 아까 잡아달라고. 잠자리 사러 가자고. 며칠 전에 또 우리 때문에 버티고 아니에요? 하여튼 버티는 그런 게 있나 봐. 나도 이게 있거든 30%. 인생에 파이팅하는 그런 게 있어. 나도 있어. 근데 손해야. 의자야. 그래가지고 두 사람 손해야. 그러니까 빨리 알아차려야지. 아니 근데 이게 뭐 그렇게 하고 내려놓는 게 아니라 긍정적으로 사용하면 인생에서의 그게 파이터로서 어떻게 보면 어떤 투쟁력이랄까 그래도 여기 시원하죠? 파이팅하는 거 오늘 할때 정말 불 멋진 켜도. 살자 아닌데, 여기 좀 벗어나서 여기에만 가도 시원해. 하고 이게 1라운드 쉰 다음 쉬고 떡 그다음에 드세요. 다시 떡 2라운드 구운 거. 튀어나갈 때 하면 파이팅하면서 또 튀어나가잖아요. 그런 어떤 그런 정신 그런 어떤 도전적인 정신 깔려고 나 그런 걸로 이렇게 해나가야 되니까
조직 생각해 정확하게. 여기 38, 39가 맨 위에 70%, 90, 70%, 20%. 떡 안 드셔요? 38, 39. 떡은 다 고친 거 같고. 둘다 굉장히 90%가 이게 차지하고 있으니까. 여기 있어, 꽃이. 근데 또 돌보면 그 아래 있어요. 배가 인생 아프네. 후반부가면 이제 먹어서 기분이 난 배가 나빠니까 아플 정도야, 지금. 애는 잘 먹어. 아까 밥 먹을 때부터. 그거 먹어봐. 여기 48.3, 무의식의 태양 70%. 우와. 요거는 48.3. 이거는 뭐죠? 이거는 활력이 있어요. 삶에 활력이 있고 기꺼이 활력을 줘서 18번 있는 사람이 있으면 18번인데 지 선생님 문제 제기를 기꺼이 하게 이렇게 문제 제기를 기꺼이 할 수 있게 되고 거기에 대한 뭐 솔루션이 있으시면 솔루션이 또 있어요. 책사들이 있네 이렇게 딱 봐도 이게 솔루션이 태양이에요. 그러니까 만져봐봐. 솔루션 이게 40%, 이게 70%. 이건 상향권, 성장 물질 세계에서 이렇게 가끔 쟁취하려고 하는 이건 또 행정가가 될 수도 있고요. 지금 실장으로 이렇게 했는데 이렇게 했는데 언니가 개가 너무 귀여워. 개가 뜨거워가지고 이걸 못 잡고 계속 떨리고 있어. 아이씨. 어떻게 도와드릴 수가 없어. 저 보세요, 저 보세요. 아유, 제가 손바닥이 좀 두꺼워가지고. 오, 그쪽에. 너무 배 아파, 너무 많이 먹었어. 그거는 섹스얼러티. 지금 이성적인 부분에서는 오, 향이 난다, 향이. 섹스얼러티가 있어요. 오. 이거보다 조금 노란 거. 섹스얼러티는 이제 보였어? 이거는 아주 맞춰주고 노랗게 보면 연결될 수도 있고 근데 밑에 감자를 좀 남녀 간에 남자 사이 가마 속에 있는 있는 거 아니야? 훈제향이 나, 훈제향이 나, 진짜. 아 근데 결정적인 게 왜 그런 걸 태어난 거야, 갖고. 가마 속에 이번 중에서도 지금 59.5예요. 59.5면은 굉장히 이거 완전히 이거 6단계 중 5단계로 요거는 좀 이제 카사노바나 팜파탈이야. 그러니까 혁기가 있어. 여자친구가 끊어지지 않을 때. 여자친구가 끊어지질 않는데. 59.5. 스탠드? 원나잇 그래서 그런 본인이 그런 매력이 있고 그런 게 있어가지고. 아유, 또 내일부터 그냥 여기 줄줄이 쓰는 거 아니야? 근데 문제는 이제 조금 나도 13 프로파일이지만 여기가 1번, 3번 있잖아. .1.3 있잖아. 이거 그러다 먹어봐요. 보니까 간만 먹어봐. 진짜 맛있어. 13 프로파일이 어떤 사람들이냐면 1번은 주역상에서 맨 아래 1층의 바닥이에요. 그래서 탐구자야. 그래서 머리로 공부하는 법을 배워야 돼. 어려운 노래인데 노래 잘 머리를 좀 안경 끼고 좀 공부를 해야 되는 노래가 좀 스타일이 어렵다고 생겼지만 하나. 나도 일상이지만 1번은 공부를 해야 돼. 머리로 이해해야 되고 그 다음에 3번은 공부 시행착오. 머리로 배운 게 맞는지 실제로 공부를 해봐야 돼. 이론에서 책으로 공부를 했는데 그게 맞는지를 실제 써봐야 되는 거야. 특별히 따로 안 주잖아. 그러면 고소하는 한번 먹어봐요. 자기 직업에서든 뭐 그게 남녀 관계든 엄청 이렇게 놓고 달라가면 안 돼. 묵은지 맛이 나는 거야? 연구해야 돼. 그래서 이게 내가 배불리다 수박에 이거 관심 없는 거야? 그다음에 먹고 싶으면 알아서 먹어. 하면서 그 원리가 내일 맞는지 먹고 해. 확인해서 원리가 맞으면 확실해지잖아. 자기 거 되고 아니면 새로운 원리를 복숭아랑 포도주 사왔는데. 일산 프로파일들은 약하거나 강하거나 둘 중에 하나밖에 없어. 약하다는 거. 떡이 너무 맛있어. 더 강한 거.
그러니까 그 분명히 저기요, 저기요, 맛있어요, 핫도그는. 같이 먹어야지. 그게 저기요. 우리 공부를 해 먹이면서. 배가 아파요. 시점이 없는 거야. 중간이 하나만 없어. 가지고 말아 먹어. 그러니까 잘 나도 익은 그래서 거. 아마 잘 익은 거 해요. 더 힘들었을 거야. 이런 사람도 일산번. 조금 잘 익은 근데 거. 나이가 들어서 이제 내 분야에서나 바짝 구워야 돼. 삶에서 너무 잘 만져. 연구하고 그러게, 시행착오 했고 내 분야에서는 내가 선생님 잘 줘봐봐. 키우는 거야. 선생님 다 야, 먹었어? 수정. 삼성아 줘봐. 너 이제 너무 맛없는 거 먹는다 지금. 풀어서 먹어, 진짜 맛있어. 올려요, 올려. 그래서 자기 분야에 스트롱을 줘야 돼. 그렇지 않으면 그래서 공부하는 법을 배워. 뭐가 짝 보여야 돼? 그래서 약간씩 타야지. 그다음에 공부하는 법. 그러고 다시 얹는 거야. 그리고 일본 프로파일들을 보면 원리를 꿰뚫어야 되기 때문에 나 원리를 이렇게 공부하는 먹으면 돼. 사람이 다시 있거든. 엄청 먹는데. 책을 읽어도 한 줄 한 줄 다 이해해. 한 단어 한 단어까지. 전국 스타일. 머리 엄청 좋아요. 맞아. 근데 1번 수제, 수제. 스타일 맞는 것 같아요. 근데 자, 이거 봐. 저도 옛날에 빨리 읽고 싶어가지고 일산인데 저도 굳이 안 해도 되는 남 책 빨리 읽는 사람이 너무 부러운 거야. 그래가지고 배웠어요, 그래서? 속독 학원도 다니고 속독 테이프도 한 세트 사가지고 속독 훈련하려고 다시 올려주세요. 속독 책도 껍데기만 다 계속 벗겼어. 필요가 없었어. 휴먼 디자인 알았다면 속독을 배울 필요 없어. 그대로 따라했어요. 일본 프로파일들 진짜 뭐가 맛인지 일본 아네. 사람들은 그냥 외워 그냥. 이제 아는 거야. 근데 일본 프로파일인 사람은 아니 이해가 안 됐는데 어떻게 한 줄 한 줄 이해가 안 됐는데 어떻게 외우냐고. 제가 그래요. 더 전형적으로. 일본은 다 한 줄 한 줄이 이해돼. 나 그래서 미국 유학 갔을 때도 나는 시험 범위까지 영어로 된 원서를 다 읽고 가기만 하면 다행이야. 왜냐면 읽었다는 건 내가 그만큼 이해했다는 얘기거든. 근데 동생도 유학 갔지만 동생은 어떻게 했냐면 이해가 안 되더래 원서가 다 외웠대. 이야. 아니 어떻게 그 몇백 페이지를 이해하고 어떻게? 있어. 그러니까 이 사람도 2번이지만 포토카피 어렸을 때 딱 보면 잊어버려. 포토카피 몇 페이지 몇 대 단에 있었다까지 나 이거 외우 연습 외우는데. 카피로 포토로 외워버리거든요. 너도 사진도 외워. 2번 프로파일이에요. 6기 프로파일. 그러니까 2번 있는 사람들은 맞네 이게 진짜. 그냥 대충 천부적 재능들이 있어서 그냥 알아. 그래가지고 그냥 대충 그냥 책 봐도 대충 속독으로 막 읽고. 근데 우린 원리를 알아야 되니까 우린 몰라. 천부적으로 알지 못하지만 그 대신 2번들은 시험 보고 나면 다 까먹어. 아, 다 까먹어. 시험 다 외웠는데 포토카피도 하고 다 외웠는데 시험 보면 다 까먹어. 근데 일산 프로파일은 원리를 갖다 다 꿰뚫었기 때문에 그 책이 자기 머릿속에 들어와 있다 그럴까? 딱 그때 봐서. 그래서 시험을 잘 봐. 그 시험은 2번들이 이게 유리할 수 있어. 최고지 뭐. 이번 저도 대학 때 시험 공부를 해야 되는데 책을 엄청 느리는 거예요. 연기는 속도가. 엄청 남들은 그래. 우리는 엄청 그래. 남들은 막 몇 회독 한다고 그래요. 나는 한 번 보면 다행인 거죠. 난 맞아 똑같아. 난 시험 범위 다 복구 가면 다행이었어 항상. 야, 대학 가면 얼마나 읽을 게 많아. 그러니까. 다 못 읽고 간 적이 없어 끝까지. 근데 안 그러면 찜찜해서 못 넘기겠어요. 공부를 다 완벽히 내가 소화를 해야지 넘어가지. 그래서 공부하는 법을 알아야 돼. 책 읽는 법. 물론 이제 속독을 배울 필요는 없는데 글 쓰는 법. 그런 거에 대해서 공부하는 법을 딱 알아야 되고 그럴 때 스트롱해지기가 좋으니까 평생 학습이니까 우리는 원리를 꿰뚫어야 되기 때문에 평생 학습. 그렇게 되면 3번 프로파일은 몸으로 막 시행착오 하는 거니까 나중에 이게 3번이 바로 그 시행착오 하면서 그게 되면 이 돈하고도 연결될 수 있거든. 뭐냐고. 큰 성공으로 갈 수 있는 게 3번이고 또 일산이 또 해따름 잘 성공하면 원리를 꿰뚫면 3분야 계속 구입하면 돼. 근데 일산 프로파일이 이거 했다 저거 했다 저거 했다 막 깐 거 막 옮겨 다니면 진짜 어렵지. 가는 데마다 원리를 꿰뚫어야 되니까. 이제 하나를 갖다 계속 파다 보면 5년, 10년, 20년 계속 파다 보면 배가가 될 수도 있고. 옥수수가 이 안에서 그리고 다행히 30번 없고. 일어나서 이제 뛰어. 그 다음에 직업으로 또 괜찮은 게 이게 에고센터인데 에고센터는 물질적인 세계에 자신감이 있어요. 자존감.
내가 약속하면 약속을 지킨다 뭐 이렇게 딱 해서 막 약속해도 되고 막 그래. 우리 없는 사람들은 약속하면 엄청 부담스러워. 꼭 지켜야 되고 5분 10분 뒤서도 지각하는 건데 있는 사람들은 뭐 2, 30분 늦게 와서 별로 부담도 안 느끼고 약속도 척척하고 막 그래. 진짜 이 26번은 뭐냐면 특히 뭐에 이렇게 퍼스트가 되고 싶은 그런 거야. 1등이나 최초. 맞아. 그런 거 있어. 그러고 살아야 돼, 예술장님. 1등이나 최초로 뭔가가 하고 싶은 뭐 그런 게 맞아. 있어. 그런 거에 대한 욕구가 많아. 그게 이제 그렇게 살면 돼. 그게 있고 그러다 보니까 이게 예를 들면 물건이 있다. 그럼 막 팔고 싶은 거야. 팔고 싶은 막 그래. 팔려는 의지가 있어. 의지니까 이거 의지, 애고 뭐 그런 거니까. 근데 누구한테 어떻게 팔아야 될지 몰라 26번은. 44번이 이건 직관센터거든. 여기 명리야, 여기 휴먼 뭐랬지? 44번이 있는데 44번은 직관 중에 후각이야. 후각이 아주 민감해. 그러니까 미식가가 될 수 있어. 코 이렇게 막고 하면 식초도 맛을 못 봐. 손자니도. 그러니까 코가 미식하고 굉장히 연관이 돼 있거든. 그러니까 그런 어떤 뭐 외식업을 할 수도 있는 거고 그게 꼭 아니더라도 44.4가 올라 있고 그 다음에 여기 있구나 중간쯤 또 인생 전반도 있고 의심 우리 이쪽으로 44번이 있는데 이거는 후각인데 또 사람을 알아보는 게 사람을 경계하기도 해요. 사람을 경계해요. 사람을 경계하고 엄청 하는데 후각이니까 개들이 이렇게 냄새 맡으서 네네 그런 냄새 맡아서 사람을 알아보는 거예요. 그러니까 진짜 냄새로 사람을 이렇게 알아본다는 건 아닌데 감각적으로 사람을 알아보는 거야. 그러니까 개코같이 개코기 때문에 사람을 그냥 어떤 사람이 나한테 좋은지 어떤 사람이 좋은 사람이 나쁜 사람인지 경계하면서 여기 조심의 게이트도 있거든. 그러니까 조심하면서 또 경계하면서 막 이러니까 후각적으로 알아차리는 거예요. 그러니까 이게 어떻게 보면 누구한테 어떻게 팔아야 될지를 갖다가 44번이 알려주고 그러니까 26번과 44번이 만나면 팔려고 하는 의지와 누구한테 어떻게 팔아야지 할지에 대한 직관 이 연결이 쫙 돼버리니까 세일즈 마케팅 그러니까 세일즈 마케팅 쪽도 괜찮아요. 여기서도 뭐 여기를 어떻게 하면 세일즈 마케팅을 할 것인지 뭐 그런 걸 갖다가 생각해도 좋지. 이 솔루션도 있고 그러니까. 머리에 있는 빨간 거 아까 나도 그거 질문했어. 과거에 대한 혼란. 과거에 대한 혼란. 그러니까 과거에 대한 혼란 이게 좀 나는 우울증 요게 위에 난 과거에 대한 혼란, 현재에 대한 압박, 미래에 대한 압박 이게 세 개가 다 내려오거든. 그러니까 내가 이런 병을 우울증도 알고 강박증 아는 게 그런 게 있고 그 다음에 이 38, 39 이쪽에 있는 것들도 이것도 우울함으로 가기가 쉬워. 왜냐면 생존을 해야 되는데 막 그거에 대한 압박이 있잖아. 뭐 이건 활력이긴 하지만 38, 39는 이게 부전하고 투쟁하고 방해하고 장애하고 막 이러다 보니까 고집도 세니까 이게 우울하기도 해. 연결이 돼. 그래서 아마 이쪽하고 영향을 받거나 요 위에 과거에 대한 혼란. 과거에 대한 혼란 진짜 많아. 생각보다 되게 이게 타고난 거 자기 사용 설명서야. 95년 1월 9일생 한번 봐주세요. 양력. 95년 1월 9일. 그다음에 여기 돈 아껴 쓰는 게 있고 지속 가능성이 있어야 되기 때문에 돈을 좀 아껴 쓰고 파이낸셜 플랜 같이 남겨두는구나. 미래를 위해서. 이런 쪽은 좀 재무적으로 가도 좀 괜찮아요. 회계나 재무. 이게 마케팅, 세일즈 마케팅이나 이쪽 아니면 뭐 재무, 회계 이쪽 가도 돼요. 근데 그런 거보다는 이 솔루션 쪽이 있기 때문에 뭐 기획, 마케팅, 세일즈는 조금 괜찮을 것 같아요. 기획 같은 거 개인 성향도 좋아. 아이디어 있거든. 아이디어 있으니까.
수영하자면 단점이 그리고 한층으로 돌아가겠습니다. 고집이 세긴 하지만 또 듣는 걸 잘해요. 13번. 리스너의 게이트도 있어. 열려 있어요? 네? 열려 있어요? 13번. 그 방법을 모릅니다. 리모컨은 그 테레비 밑에 오른쪽 서랍인가 있을 거예요. 알겠습니다. 뭐 TV 키는 이런 들어주고 그러는 거. 아 비상구가 있어서 삶의 부정적인 비상이 이건이 있어서 몇 시에 일어나고 몇 시에 자고. 아니 비상등이 있어서 어디 있지 않아. 저는 자기 느낌이 있어요. 진기 뭐요? 그다음에 이제 40분 응축했다가 점프하고 좋겠다, 좀. 삶에서 어떤 성장 발전을 아. 요구하는 뭐 모아서리, 넉마서리 이런 게 나쁜 얘기가 아니에요. 그래서 모아서 있는 것은 이제 여기서 끼가 있다는 거죠. 가족으로 잘해서 끼가 있는 거죠. 사람과 힘들어서 실천이는 제너레이터. 저는 퓨어 제너레이터고 긴장 있죠, 긴장. 긴장이요? 긴장을 항상 좀 많이 하는. 이 세상에 온 목적 자체가 긴장을 위해서. 이게 그러면 그걸 알아차리고 좀 내려놓고 그래야죠. 근데 본인이 하는 긴장 이완법이 있어요, 텐션. 이 텐션 크로스가 이 삶에 몸을 입고 온 이유가 텐션이에요. 근데 물론 책을 읽어봐야 되는데 텐션 자체가 이게 봐봐. 여기 도전 나무라고 보는 거죠. 투사하면서 뭐 장애 방해하고 또 솔루션도 내려고 컨트롤도 하고 막 이러니까 삶의 긴장의 연속이 있어요. 정확하네요. 진짜 긴장. 거기에 이제 그 모아서 사람이 그러니까 크게 보면 그런 게 있고 그다음에 이제 어쨌든 청골이 여기 꼬리뼈 위에 여기 엉덩이에서 단단한 뼈거든요. 이게 어쨌든 본인의 엄청난 힘이야. 더 4개 중에 더 강력한 모터가 있고 보조 모터가 2개 더 있어. 4개 중에 3개나 있고 이게 지금 뭐 하나도 없으셔요. 생각이. 그런 데만 괜히 잡지 말고 본인이 몸을 키우는 게 나아. 모터 좋은 저기 선생님보다 김 선생님보다도 모터가 하나 더 있어요. 그러니까 본인은 타고난 일꾼이야. 슈퍼 일꾼이야. 모터 3개 있지. 여기에다가 그냥 얘가 숨기고 살았던 거 아니야? 건강이기도 하지만 건강 면역이거든요. 건강 면역도 타고났어. 이렇게 너무 건강 면역 좋다 보면 술과 뭐 담배와 마약과 이런 걸로 심하게 하다가 건강 과신증 때문에 아프면 심하게 하는 거야. 과거에 심하게 하는 적이 있어. 가르기 때문에 월의 건강은 좋다고 밥먹은 보행 제일 최고잖아요. 오래 바꾸면 건강이 많이 나빠지고. 원래 타고난 거는 타고난 거는 굉장히 건강. 굉장히 같이 타고났어. 잘했어. 정신적인 우울함하고 이런 것만 극복하면 몸에 있기 좋기 때문에 일로 와, 우진아. 이거 먹자. 제너레이터들이 자기가 좋아하는 여기 떡 먹어. 안 그런 힘들어. 그래서 자기가 그런 노예 같은 상황에 빠지기 위해서는 연기가 좋아? 좋아하는 걸 찾아내야 되는데 자기가 좋아하고 그걸 어떻게 하냐. 수면이 가장 아름다운 건 내면의 소리를 듣는 법을 알려줘요. 그건 이제 이 내면은 이게 너무 해가지고 때로는 여기는 이거는 머리 생각하는 거잖아. 다 사람이 이걸로 결정을 해요. 자기 마음으로 결정을 되고 내면의 소리를 들어요. 근데 요거는 타인한테 조언할 때 쓰는 거예요. 외부 결정권, 내부 의사결정권. 근데 1순위가 비어있으니까 2순위 여건데 이 청고를 잘 쓰는 거예요. 그러니까 얘는 생각이나 직관이나 감정을 인식센터, 인지센터에서 복잡한 질문을 할 수도 있는데 얘는 단순하기 때문에 동물적인 질문들이다. 예스 노 퀴즈 어떻게 할까? 뭘 할까? 누구한테 갈까? 이런 복잡한 질문을 얘는 보다가 그러면은 얘한테는 단순하게 뭐 짜장면 먹으러 갈래? 벌써 일어나서 가고 있어. 아니면 일본 갈래? 몸이 앞으로 나가. 아니면 0.1초 만에 여기 청골 쪽에서 소리가 뭐 이런 아니 노일 경우에는 막 뒤로 앉거나 주저앉아. 뒤로 가거나. 야 저거 하자. 주저앉거나
근데 0.1초 만에 나와요. 그러니까 안 그러면 생각이 벌써 눈동자 움직이거나 그러면 이게 생각이 들어가고 그러니까 촉골의 응답인지는 동물적으로 바로 나오는 예스 노 퀘션에 대해서. 그러니까 우리 김 선생님하고 원장님하고 똑같은 타입이에요. 우리 와이프하고. 그런 사람들끼리는 서로 예스 노 퀘션 자꾸 물어봐주면 우리 장애가 그러면 가는 걸 좋아하지 마. 그러니까 나도 금방 하는 걸 좋아해요. 예스 노 퀘션으로 확 물어보고 몸으로 움직이면서 자기가 좋아하는 일을 막 하고 비명기지 왜 안 해? 막. 그러니까 지금 다 이게 돌봄이 다 있어요. 저도 돌봄이 27번 있지만 27번 있고 27번 있으시고 아까 여기 선생님도 27번 있고 돌봄들이 다 있거나 아니면 뭐 사랑이 있거나 뭐 이러니까 지금 여기서 지금 이렇게 사람들도 안 프로젝트거나 뭐 이러니까 있거든요. 27번 여기 특히 인생 후반부 때 27번이에요. 그런데 두 사람은 감목이니까 서로 그 인생 전반부는 좀 게임 플레이 하듯이 그리고 사람을 경계하고 경계 많이 해요. 서로 생각돼요. 그래서 자기도 안 감목은 지금도 원래 지금 그래요. 38세에서 44세가 지나가면서 이제 후반부로 넘어가거든요. 인생 후반부는 이제 돌봄 양육 그거 하고 24번 이게 가족인가 서로 갑질하고. 근데 갑이야. 인식, 합리화 인식. 그런데 다 약보라고 생각 안 하지. 오진이가 신냇물이요. 그러니까 뭐냐면 이제 갑은 양 여기서 목도 이렇게 양목이 연결돼 목이 있는데 있거든. 또 그래서 두 개는 이렇게 연결돼 두 있고 사람 다 커 생각하는 스킬. 이렇게 연결돼 있고 근데 우진이는 신냇물이 그러다 보니까 두덩이로 나눠져 있어요. 이렇게 진짜 되게. 유연하고 그러니까 이런 성질이 어떻게 보면 누군가랑 같이 약간은 만나서 이제 하면 조금 좋지. 감목이라 이제 이게 스플릿 돼 있어. 이렇게 분리가 돼 있다 마음에 안 들 보니까 뿐이지. 근데 얘가 부모를 도와주는 거지. 그러니까 누군가 회를 연결해 우진이는 주는 개축 일에 태어났어. 개축에 그러니까 태어났다는 건 여기 백호대살이라고 있단 말이야. 개축. 이건 뭐냐면은 우진이가 아주 한성가요. 그건 맞는 것 같아요. 제너레이션 쟤한테 누가 이 누군가 이렇게 연결해 주면 이겼다가는 아주 깨진 거. 그러면 좋죠. 근데 구멍을 잡는 거 아우라 몇 메타 안에 이렇게 있는 사람들 사이에 회를 연결해 주는 그러니까 카페 같은 부모를 데서나 잡기보다 여러 이제 사람하고 한 같이 장 끼워주는 일하면 거예요. 회로가 하고 돌아가. 나서 근데 부모의 영향을 옆방에서 혼자 일하는 거. 부모님이 진짜 내재적으로 뭐 있겠지. 그래서 그 한성깔 하기 때문에 아빠 나 이거 조금 땅 팠어. 호랑이가 있는 거예요. 이렇게 부드럽고 유연하고 시냇물에서 그런데 섹슐로틴은 이제 이런 게 연결되는 사람 있잖아요. 감정 네. 쪽하고. 지금 감정에는 그래서 다 비어 있어요. 요즘에는 그 이제 그래서 쌀이 자기가 비자된 자기 자신답지 못한 모습으로 잘못 나갈 가능성은 여기가 제일 높아요. 아마 감정의 상처가 있을 수도 있어요. 많은 것 같아요. 많지. 엄청. 엄마나 아빠는 감정 툭툭 발신해요. 응. 그게 있어요. 아빠는 욱하시는 편인데 아빠가 감정을 툭툭 발신해. 평소에는 그냥 되게 유연하고 시냇물이 아무것도 안 그런데 욱한다고. 한번 뭐 한번 가시는 스키그램은 아주 어머니는 짱이에요. 되게 잘 뜨진다고 해야 되나? 어머니가 같은 스타일일 수 있고 아버지가 감정 발신할 가능성이 있겠네요. 유연하고 그러니까 그러니까 늘부들한 어쨌든 그 집안 분위기에서 어쨌든 이 감정 이게 어떻게 감정을 처리해야 될지 모르는 맞아요. 제가 감정을 수신하는 입장이거든. 근데 나도 우리 와이프가 감정 수신하는 입장이고 내가 감정 발신하는 입장 이게 차이 있거든요. 이렇게 감정 발신하는 사람들이 이렇게 툭 한마디 한 거 감정 정리들끼리는 그래 우리들은 나 같은 사람은 일이 딱 모이면 야뭐왜 어째서 이렇게 얘기하고 왜 그따위냐 뭐 이런 식으로 얘기하고 또 지나가도 그래 왜냐면 여기 이제 콜라 잔에 와인 한 방울 떨어뜨려봐야 계속 콜라 마시잖아요 상으로 근데 빈잔에다 와인 한 방울 뚝 떨어뜨리면 와인 냄새 확 나잖아요 그렇게 미적이 있으니까 누가 감정 탁 떨어뜨리고 가면 그게 확 증폭이 돼버려. 그래가지고 누가 뭐 그래서 어째서 뭐 준비로 딱 보신다고. 얘기하고 툭 깨어서 지나가면 감정 준비로 이정은 보신다고. 아이고 상상을 하기 시작해. 사실을 왜곡해.
사실을 왜곡하고 내가 소설을 여기 별로 쓰고 무기는 없는데. 그러다 폭발해. 오히려 감정 발신한 사람보다 더 몇 배로 증폭을 해. 피부가 와 하얀 사람 폭발해버려. 근데 그 상대가 아버지한테 폭발을 못한다면 뭐 엄마한테 폭발할 수도 있고 아니면 오히려 다른 가물어가지고 사람한테 뭐할 무기가 수도 더 있지만 없어. 어쨌든 그러니까 이게 심지어 우리 저기 바깥에서도 잘못되면은 그냥 이게 입을 뭐냐면 가지고 비자 나서 테마가 그래도 뭐냐면 그래도 직면과 목이 진실을 한 번도 안 회피하는 거야. 그런데 이제 요즘에 좀 진실에 장마철이 직면하는 되니까 걸 회피해. 좀 오는 거라. 그래서 자기 내면 세계를 갖다가 갖고 나갈 수 있어. 비밀 세계. 근데 저기 또 저쪽 자기 의자에 앉아 안에 있으면 어떤 비밀의 어떤 그런 거 있지. 느낌이 그리고 막 마당에 글자 그런 끌고 걸 와가지고 갖다가 누워서 가보면 막 사들고 이런 거 상상하면서 막 그런 아무렇게 해도 돼요? 알아서 하라는 얘기. 여기 와서 이제 즐길 수 있는 만큼 즐겨보고 또 여기도 원래는 그런 이쪽에 부분이- 앉아있어 그런 부분이 본인의 저쪽이 어떤 서쪽이에요. 비자되거나 힘든 부분이 해지는 있을 수가 모습이 있거든. 너무 예뻐. 요쪽이 만약 요 네 개가 비자되기가 여기는 쉽거든 이제 빈대가. 경치를 근데 보면서 여기가 비자됐다면 힐링이 정말 되죠. 너무 그래서 우리가 머물면 힐링이 되는 거. 그 딴 사람들의 어떤 머물기만 뭐든지 간에 해도. 하여튼 이 세상에 있는 모든 질문들에 대해서 답해야 될 것 같은 그런 거. 장학 퀴즈 나와서 1등 하려고 하는 사람들. 저기 골든벨 울려라 다 맞추는 애들. 그 쓸데없는 지식들을 다 걔네 딸딱 외우고 있잖아. 답을 다 하려고. 그게 비자화된 거야. 그 다음에 이제 여기 두 번, 요 아래는 어떤 거에 확신을 가져야 되는 거야. 비자가 되시. 자기는 이게 생각이나 이런 거 왔다 갔다 할 수도 있는 거거든. 이정이 돼 있으니까 빈잔이니까 뭐 딴 게 들어왔다가 또 딴 거로 바뀔 수도 있고 막 그렇잖아. 그러니까 뭐 확신을 안 가져도 되는데 뭔가 확신해야 된다는 비자에 빠질 수가 있어. 그걸 쭉 들어보고 어떤 쪽이 가장 성향이 강한지 보세요. 여기는 남한테 남한테 좀 뭐랄까 주목을 받는 거. 그래서 아니 말을 안 해도 여기 뭐 발신 없잖아. 그럼 발신 없으면 조용히 있어도 되는데 막 수다스러워져. 주목을 받고 말이 막 많아지는데 어떻게 중단해야 될지 모르고. 그래서 목센터 정의된 사람들보다 몇 사람 있으면 목센터 미정인 사람 혼자 더 말을 더 막 하는 경우가 있어. 다 비용이 비자하겠어. 아니 그대로 저는 주목받고 싶은 욕구는 엄청 강한데 말을 많이 하는 예? 그러다 보니까 오히려 그러니까 나 시선을 우리 딸이 맨날 너무 말을 잘하려고 무슨 고민을 하려고 고민을 한다고 그러는데 오히려 말이 안 나오고 여기다 내리지 마세요. 그냥 신문에 올려. 그러니까 근데 말도 그 원초적인 거 그러니까 웃겨내지 주목받으려고 하다 보니까 말을 잘하려고 하거든. 그런데 이게 비자 테마가 주목을 받으려고 애쓰는 거야. 그러니까 주목을 받을 필요가 없어. 이 목센터 미정이니까 나는 목을 발신할 필요가 없으니까 주목받을 필요가 없어. 그걸 갖다 내려놓을 필요가 있어. 그러면 말 잘하려고 하는 거에 대한 압박이 없거든. 나는 말을 발신을 잘할 필요가 없는데 그걸 막 굳이 잘하려고 막 그러면 더 부담스럽잖아. 그러니까 그걸 좀 내려놓는 게 필요해. 그래서 그럴 때 질문할 수 있는 게 내가 주목을 끌기 위해서 노력하고 있나? 그 질문, am I trying to attract the attention? 그 질문을 계속 하는 거야. 내가 주목을 또 끌려고 노력하고 있나? 또 주목을 끌려고. 물놀이 한번 해볼까? 이걸 꺾어가지고 그래야만 더 많이 저기 있잖아요. 저기. 잘안 내려나 기도가 가지고 아빠랑 같이 그리고 불러보자. 본인이 그렇게 여자한테 주목을 주고 싶고 그런 거는 그냥 말을 안 해도 돼. 일로 와봐. 59번이 그냥 끌어당기니까. 꺾어가지고 여기 그런 면이 없진 않아요. 약간 불잘 말로 여자를 뭐 어떻게 하고 그러려고 그러면 안 되고 너무 맛있다. 그냥 자연스럽게 가야지 감자 이걸 너무 맛있어. 활용하려고 그러면 안 돼. 여기는 미정이 돼 있고 감자 드세요. 우리 아빠. 네. 그리고 여기도 여기는 이제 이거 봐봐. 감정인데 떡 먹고 싶어? 여기는 아까 떡이 여기 있어. 진실을 갖다가 진실에 떡 직면하는 여기 걸 갖다 회피하고 있는 그런 거거든요. 현실인 부정은 여기 회장님. 감정이 폭발할까봐. 사장님? 네네. 떡. 떡이요. 떡은 안 먹어봐. 먹었어요. 네. 여기 감자. 네. 감자도 다 익었네. 근데 이 떡이 짭짤해갖고 감정이 맛있네. 폭발할까봐. 진실에 직면하니까 껍데기 이런 어떻게 말았어. 나가야 될지 그냥 모르니까 진실이나 그 상대하고 그 내가 맞부딪혀서 발라볼게. 어떻게 풀어가야 될지 감자 피하고 먹어. 있을 수 있죠. 많이 제가 피하죠. 많이 피하죠. 이걸 다루지 못하니까. 네. 이게 더 커, 이게 더 커. 기자야 되는 거죠. 둘 다 엄청 큰데. 엄청 커? 근데 걔는 뭐. 주목받고 싶어하는 욕구가 엄청나게 크고 여기가 원래 감정 겨울이라 못 다. 다루는 것도 굉장히 그 두 개가 진짜 감정 못 다루는 건 이런데 여기 빈센터도 요즘에 좀 다 뭐냐면
필터링하고 별로 센서링하고 들리지 마. 뭐 취사 그랬어. 선택이야. 나그 둘이 영감이 누워가지고 좋은 영감이면 취사 선택해서 받아들이고 추워 죽겠는데 나쁜 의사님 들어가지 말고 영감이면 보라고. 버리고 은하수가 그거 있고 아니라. 은하수가 막 있고. 어떤 이론이나 그러니까 이게 생각이나 그런 거 어떤 없으면 되게 별이 합리화나 많이 보일 것 같은데. 딱 들었을 때 이건 수용성들이니까 그게 딱 힐링이 듣고 맞죠. 좋은 그게 이론 그러니까 뭐 다른 많은 프로그램이 중요한 그 게 좋은 아니고. 이론이면 물이 내 걸로 해, 맑아지고 내 걸로 마음이 해. 맑아지고. 딱 만드는 어떤 사람이 쫙 얘기하는 걸 딱 듣고 좋은 거면 자기 걸로 딱 생각이 진짜 받아들여. 안 나고. 이 목센터 미정인 사람들이 누워 있으면 너무 편안해. 성대묘사 목이 덥겠다. 이런 거 잘할 수도 있고 그리고 또 이게 이게 나는 반사하는 또 거거든. 여기 와서 어떻게 보면 이 불을 비어 끄고 있는 있으니까 게 달같이 반사하니까 그리고 이제 별이 더 잘 보여. 막 즉시 통역하는 사람. 우린 고정된 목소리가 있기 때문에 그러시면 안 즉시 돼. 통역하기가 어려워요. 근데 이제 그냥 듣자마자 바로 그 사람 저 사람의 말하는 걸 한국말로 그대로 옮겨주는 그건 반사하는 거거든요. 뭐 예를 들면 코미디언인데 뭐 다양한 목소리로 요즘에 이런 것들이 어떻게 불? 이거 이렇게 꺾어놓으면